ताजा आधार पत्ता लगाउनु पहिलो भाग चैमसी आज शनिबार डिसेम्बर 2 तारिक मङ्सिर 16 गते आजको बाइबल लेखण्ड पहिलो कोरिन्थीको पुस्तक 9 अध्यायको 22 पदबाट रहेको छ र यसरी लेखेको छ सब प्रकारका उपायले कसै न कसैलाई बचाउन सकू भनेर सबैका निम्ति म सब थोक बने कसैलाई प्रभाव पार्न तपाईँले पहिले तिनीहरूसँग जोडिनुपर्छ अनि त्यसो गर्न तपाईँले साझा जग खोज्नुपर्छ पावल लेख्छन् सब प्रकारका उपायले कसै न कसैलाई बचाउन सकू भनेर सबैका निम्ति म सब थोक बने सन्देश संस्करणमा युजिन पिटरसनले पावलका शब्दहरूलाई यसरी व्याख्या गर्छन् किनभने म मानिसहरूबाट स्वतन्त्र भए तापनि अझ धेरैलाई जित्न सकू भनेर मैले आफैलाई सबैको दास तुल्याए यहुदीहरूलाई जितु भनेर यहुदीहरूका निम्ति म यहुदी जस्तै बने व्यवस्थाको अधीनमा रहनेहरूलाई जितु भनेर म आफै व्यवस्थाको अधीनमा नभए तापनि व्यवस्थाको अधीनमा भएकाहरूका निम्ति व्यवस्थाकै अधीनमा रहे जस्तै भए व्यवस्थाको बाहिर हुनेहरूलाई जित्न सकु भनेर म आफै परमेश्वरको व्यवस्थाबाट बाहिर नभई तर ख्रिस्टको व्यवस्थाको अधीनमा रही व्यवस्थाको बाहिर हुनेहरू चाहिँ बने दुर्बलहरूलाई जितु भनेर दुर्बलहरूका निम्ति म दुर्बल बने सब प्रकारका उपायले कसै न कसैलाई बचाउन सकु भनेर म सबैका निम्ति म सब थोक बने सुसमाचारका आशिषहरूको सहभागी हुन सकु भनेर सुसमाचारकै खातिर म यी सब थोक गर्दछु म आफै परमेश्वरको व्यवस्थाबाट बाहिर नभई तर ख्रिस्टको व्यवस्थाको अधीनमा रही व्यवस्थाको बाहिर हुनेहरू चाहिँ बने भन्ने शब्दहरूमा ध्यान दिनुहोस् सत्यता प्रचार गर्ने सन्दर्भमा पावल एक बित्ता पनि पछि हटेनन् तर ख्रिस्टको लागि मानिसहरू कहाँ पुग्ने र प्रभाव पार्ने सन्दर्भमा उनले उनीहरू र ख्रिस्ट बीचको हरेक बाधा अवरोध हटाउने प्रयास गरे अनि तपाईँ पनि त्यसै गर्न तयार हुनुपर्छ तपाईँले कति जानुहुन्छ भन्ने बारे मानिसहरूले तबसम्म वास्ता गर्दैनन् जबसम्म तपाईँले कति वास्ता गर्नुहुन्छ भने उनीहरूले जान्दैनन् त्यसकारण तपाईँले पहिले उनीहरूको हृदय छुनुपर्छ दिमाग होइन तपाईँले बाँडचुड गर्नुपर्ने सत्यता कसैले प्राप्त गर्न सक्नु अघि उनीहरू विश्वस्त हुनुपर्दछ कि तपाईँले उनीहरूलाई प्रेम गर्नुहुन्छ र उनीहरूको वास्ता गर्नुहुन्छ यसकारण मानिसहरू कहाँ पुग्नका लागि तपाईँले पहिले साझाजग वा आधार पत्ता लगाउनु पर्छ आमेन परमेश्वरले यहाँ सबैलाई साझा आधार पत्ता लगाउन गयो हाबिचम घुङथोङचम इरन त्यसिन्दै ग्राउन्डहरूकायो ग्राउन्डराको हानन आधार किच्छो ताङ इरन त्यसिच्छो ने 그러니까 공통점 사자 버스도 있잖아요 공통점 아니면 네 공통점이라고 되네요 합의점 이렇게 된다고 이렇게 영어로는 그렇게 common ground 이렇게 해석이 되네요 sub prakar ka upaya le kasai nai kasai no kasai ka lai bachauna sakun bhanera sabai ko nimti ma sab thok bhane 네, 모든 종류의 방법으로 꺼서이, 너 꺼서이 하면 몇몇, someone, 몇몇을 이렇게 쓰네요. 꺼서이 라이라고 그냥 해도 될 것 같은데 꺼서이, 너 꺼서이, 꺼서이 라이 이렇게 쓰는지는 잘 모르겠지만 네, 몇몇을 구할 수 있도록 모든 사람을 위해 내가 모든 것이 되었다. 그것을 프라밥 빠르나 더 빨래 보일라 디니호르 선거 조르누 조드디누 조드 조디누 이게 조디누인데요 이게 스펠링이 잘못됐네요 네 조디누니까요 조디누 연결되어야 합니다 그죠 누군가의 영향을 끼치기 위하여 당신은 먼저 그들과 연결이 되어야 합니다 아니 뛰어서 걸어 더 빨래 사자적 저기는 아까 아달이라고 그랬는데 이건 적이라고 그랬는데요 코준을 버르쳐 그리고 그렇기 위해서 그렇게 영향을 미치기 위해서는 당신이 사자적 공통점 네? 합의점을 찾아야 합니다 바울은 썼습니다 뭐라고 썼어요 서브라칼레 सब्राकारका उपायलाई कसै न कसैलाई बचाउन सकौँ भनेर सबैका निम्ति म सबै थोक भने मोदन जुङ्गी भङ्गुरो बेम्बे सरमल कुनार सुत्रो मोदुल्याय देगा मोदन कसी सन्देश संस्कारणमा संस्करण एडिसन इन फान मेसेज सङ्ख्या
유진 피터슨의 메시지 성경이라고 하는 게 성경 있죠. 유진 피터슨은 바울의 단어들을 말들을 이렇게 백해학으로 해석하다 풀이하였습니다. 기나키 뭐 많이 서로봤다 수어떤 들어보였다 보니 어서 데릴라에 짓들어 섞은 번내라 모일래 아포엘라에 서브가 다스 둘야에. 왜냐하면 내가 사람들로부터 자유하게 됐다는 거죠. 자유하게 되었을지라도 아직도 많은 사람을 위하여 더 아직이 아니라 더 많은 사람을 위하여 더 많은 사람들을 승리할 수 있도록 얻을 수 있도록 여기서 이제 능가하다 뭐 그런데 얻다는 표현이 맞는 것 같아요. win이라고 영어 성경이 그렇게 됐지만 더 많은 사람을 얻을 수 있도록 내가 나 자신을 모든 사람 모두의 종으로 삼았다. 모두의 종으로 자신을 자기 모든 사람의 종으로 삼은 거죠. 여후디 허룰라 지투 번네라 여후디 허룩가 님띠 뭐 여후디 저스터 이번에 유대인들을 얻으려고 얻기 위하여서 유대인을 위해서 내가 유대인처럼 되었다. 베버스타코 어딘 마 러헌의 허룰라 지투 번네라 뭐 아퍼이 베버스타코 어딘 마너 보였다 보니 베버스타코 어딘 마 보일까 허룩가 님떠 베버스타 너희 어딘 마 러헤 저스터이 뭐에 율법이죠. 율법의 통제, 율법 아래 이렇게 한국 성경 율법 아래 있는 자들이라고 그랬는데 그냥 통제에 있는 자들을 얻기 위하여 내 자신이 율법의 통제에 있지 않을지라도 그죠? 있지 않을지라도 율법의 아래 통제에 있는 사람을 위해서 율법의 통제에 있는 것처럼 되었다. 베버스타코 바이러 훈에 어룰라이 짓너 서콘 번데러 뭐 아퍼이 버르메솔코 베버스타바타 바이러 너 보에 보이 더러 그리스카 베버스타코 어딘마 러히 베버스타코 바이러 훈에 어루 저이번에 비슷한 단어들이 계속 반복한 나왔네요. 율법에 밖에 있는 자들을 얻을 수 있도록 얻기 위하여 서쿤이니까 얻을 수 있도록 내 자신이 하나님의 율법으로부터 밖에 있는 거죠. 밖에 있지 않지만 너 보이 밖에 있지 않지만 밖에 있지만이 아닌가요? 밖에 있지 않지만 그리스도의 율법의 통제에 있는 율법에 밖에 통제에 있어 있는 거죠. 러히의 율법의 통제에 있어서 율법에 밖에 있는 사람처럼 되었다. 두르발은 약한 사람들이죠. 약한 자들을 얻도록 약한 사람들을 위해 내가 약하게 되었고 모든 종류의 방법으로 몇몇 사람을 구원할 수 있도록 모든 사람을 위해 내가 모두의 종이 되었다. 수서마 짜르까 아시스 허룩고 서허바기 훈어 서쿤 번데라 수서마 짜르까이 가딜 뭐 요섭토 거르더추 복음의 축복이죠. 축복들의 서박이 참여하는 거죠. 참여하게 되도록 참여하는 자가 될수 있도록 복음을 위하여 까딜 복음을 위하여 내가 이 모든 것을 한다. 뭐 아퍼이 프로메솔 코 베버스타 바타 바이런 너버이 따러 크리스코 베버스타코 어딘 날로히 베버스타코 바이런 후네 로저이 번에 번네 서브더 허루 대안디노 반복되네요. 나 자신이 하나님의 율법으로부터 밖에 있지 않지만 그리스도의 율법의 율법의 밖에 있는 사람처럼 통제에 있는 율법의 밖에 있는 사람들처럼 되었다라는 여기도 이렇게 답변을 해야 되겠네요. 단어 말들 말도 말 단어보다 말 좋겠네요. 편히 생각하시면 되겠습니다. 주목하십시오.
सत्यता प्रचार गर्ने सन्दर्भमा पावर एक भित्ता पनि पछि हटेनन् ने 진리의 전파를 위한 상황에서는 상황에서 바울은 빗다는 한 뼘을 말하네요. 한 뼘도 그러니까 조금도 뒤로 물러나지 않았습니다. 하트노 뒤로 물러나다 뭐 이런 뜻이죠. 뭐 제거하다 이런 뜻도 있지만 어찌 어때는 하면 뒤로 물러나지 않았습니다. 따라 크리스트 골라기 많이 서룩하 부근에 러 프로바빠르네 선더버마 운래 운이호루러 크리스트 비쳤고 허렉 바다 어블로트 헛다운의 브레아스거래 그러나 그리스도를 위하여 사람들에게 이르기 위하여 접근하고 사람들에게 접근하고 이르고 접근하다 이르고 접근한다는 말도 괜찮네요. 영향을 미치는 거죠. 빠르노 프로바 빠르는 영향을 미치는 거고요. 프로바 빠르노 또 영향 빠리노 하면 영향을 받는 거죠. 영향을 미치는 상황에서 그는 그들과 그리스도 사이에 있는 바다 어블로드 모든 장애물이네요. 허렉 모든 바다 장애물 이것도 장애물이고 이것도 장애물이라는 뜻이 있습니다. 모든 장애물들을 제거하려고 노력했습니다. 그리고 더 바이번이 떼서리 거르나 또 야르 후누버르차 그리고 당신도 그렇게 할 준비가 되어 있어야 합니다. 되어야 합니다. 더 빨래 끝디 잔느 훈처 번내 바레마 많이 서를래 접었어머 떠벗어머인데 여기서는 떠벗어머가 먼저 나오고 접었어머가 나왔네요. 그러니까 접었어머를 먼저 번역하면 좋겠죠. 접었어머 더 빨래 끝디 왔다 그런 훈처 번이 운이홀래 잔다이는 네 일단 앞에서 보면 당신이 얼마나 여기서부터겠네. 당신이 얼마나 관심을 갖고 있는지 그들은 어때요? 그들은 알지 못해요. 신경 쓰지 않는 거죠. 알지 못합니다. 알기 전까지는 몸할 그때까지 알 때까지는 당신이 껏디 얼마나 관심이 있는지 그들이 알 때까지는 여기는 부정문이 나오죠. 갑자기 헷갈리네요. 썸머 하면 부정문이 나오는 거 아닌가요? 알 때까지는 당신이 얼마나 알고 있는지에 관해 사람들은 떠벗어마 그때까지 와스타 그러더니나 신경 쓰진 않습니다. 와스타 신경 쓰다는 거죠. 돌봐주다. 네, 해석 잘 됐나요? 된 것 같습니다. 다시 한번 해볼게요. 뒤에부터 해석해 볼게요. 당신이 껏디 와스타 그러는 저 얼마나 관심 있는지 그들은 알지 못하는 게 아니라 그들이 뭐뭐 할 때까지요. 접었어머니까 뭐뭐 할 때까지 이렇게 부정문이 나오죠. 그들이 알 때까지는 당신이 얼마나 관심을 갖고 있는지 그들이 알 때까지는 당신이 얼마나 알고 있는지에 관해 사람들이 그때까지는 신경 쓰지 않습니다. 그러니까 무슨 말이에요? 우리가 먼저 관심을 가져야만 된다는 거죠. 우리가 관심을 가질 때 그 사람들도 우리에게 관심을 갖는다 그런 뜻 같습니다. 그렇기 때문에 떼세깔은 당신은 먼저 그들의 마음을 만져야 하는 거죠. 뭐가 아니라 디막 머리 네 머리 뭐 그 사람들의 생각도 되겠죠. 그 사람들의 생각이 아닌 마음을 머리 생각 좋네요. 생각이 아닌 머리가 아닌 마음을 만져야 합니다. 당신은
받아줬다면 나누는 거죠. 나누어야만 하는 진리, 당신이 나누어야 하는 진리를 누군가가 부럽다 그러나 받아들일 수 있기 전에, 받아들일 수, 서쿤 어기니까요. 받아들이기 전에, 할수 있기 전에, 그들은 당신이 그들을 사랑하는지, 그리고 그들을 돌보다 관심 있다. 왔다 그러노. 관심이 있는지를 비스 와스타 후누 버르차 확신해야 합니다. 우리가 진리가 너무 소중하고 옳지만 그 전에 우리가 그들을 먼저 사랑하고 그들에게 관심을 가져야 된다는 거죠. 그런 확신이 있을 때 우리가 나누고자 하는 진리 또한 받아들인다는 얘기입니다. 이러므로 사람들에게 이르기 위하여 당신은 먼저 사저적 공통점 또는 아달 공통 이것도 기초 공통의 공통점이라고 할게요. 그냥 공통점 또는 합의점 공통점을 찾아야 합니다. 오늘 수정이 안 돼가지고 제 마음대로 녹음을 했습니다. 수고하셨습니다.